ประเทศบอดยังไงนี้แต่ตรงทางครัวซ้ายหนึ่งกลางนี้มุ่ยน่าสำคัญจริงยังช่วงจังจุ่มเรียบตะบองบอลยังยกจัดตกดักบันติดนึกเป็นได้กี่จับดามซัวสำนัวแต่ครัวซ้ายหนึ่งกลางนี้มุ่ยน่าสำคัญจริงช่วงจับดามกึศเรื่องได้ช่วงกึศนึกยังกึศท่าตาสำนัวแบบหนึ่งเพื่อฉลาดเจนปีหมดมนุษย์จุ่มปุกหนาบางยังปีใหญ่ปีลาเวลบางในนะเนี่ยในเมียนจีแบบเพียบกล่าวมาชุ่มมาชุ่มหรือก็เลื่อนมาชุ่มปีพรุ่งยังถึงเกิดเส้นท่าบางเส้นเย็นมันนู่นได้ในใหญ่เบียซาท่าขัวซาหนึ่งกลางยี่มวยน่าสำคัญเชียงให้เตจีจมปุกประเภทเนี่ยเมียนเข้มหนานั้นกูได้โยมมาพิจารณาเมียนในนั้นเนี่ยเมียนบอกกี่ควาลุงนั่งได้โอเคเจ้าบ่ซั่นยีเนี่ยมีนโดยที่គេมันควอลเรื่องนั่งประมาณนี่ពីព្រោះគេដឹងតែផ្លូវដែលត្រូវដើរគេខ្វល់ហើយគេខ្វល់តិចតួចអញ្ចឹងបើសិនជាអ្នកមកជុំមិនដែរអញ្ចឹងកាលណាបើសិនជាមកអ្នកមកជុំក៏គេខ្វល់ដែរតែអាចខ្វល់ច្រើនជាងអ្នកដែលលឹះមកជុំបន្តិចឬក៏អ្នកមានបន្តិចទៅប៉ុន្តែមិន serious ដូចជាអ្នកដែលក្រោមមកជុំឬក៏យើងហៅថាអ្នកក្រអញ្ចឹងបើសិនជាយើងមួយថ្ងៃគិតតែថាយកគ្រួសារការងារមួយណាសំខាន់ជាងហើយយើងក៏លេខទៅមើលថារងថ្ងៃហ្នឹងសល់អីខ្លះដែលម្នាក់ប្តីឧទាហរណ៍ប្តីទៅរឿងហ្នឹងច្រើនតែកើតឡើងលើប្តីថាប្តីថ្ងៃបកស្រ័យថារវល់ទៅរឿងការងារចុះខែតណាចុះពេសកកម្មចុះអីប្រពន្ធទៅថាមួយថ្ងៃមិនដែរគិតគូឲ្យអ្នកផ្ទះមិនដែរឲ្យតម្លៃអ្នកផ្ទះយកការងារដែលជាសំខាន់កន្លែងហ្នឹងយើងត្រូវឌីបេតគ្នាបន្តិចឧទាហរណ៍ខេសហ្នឹងមួយកើតឡើងប្តីអាសាចុះខែតចុះពេសកកម្មឬក៏ប្តីនៅពេញក៏ប៉ុន្តែធ្វើការងារដល់យប់ជ្រៅអាសាយប់ជ្រៅណាអាសាកំដរភៀវណាទៅហូបបាយពេលយប់រហូតដល់ទៅចូលការ៉ាអូខេហើយបកស្រ័យប្រាប់ប្រពន្ធថាដើម្បីការងារអូខេឥឡូវយើងកំតនថាការបកស្រ័យហ្នឹងជាលេសឬក៏ជាហេតុផលអ្វីដែលខ្ញុំចង់សួរក្នុងនាមយើងជាមនុស្សស្រីយើងអ្វីដែលយើងចាប់ដើមគិតគឺអីទី1ចំណូលរបស់ប្តីតាំងពីគាត់ធ្វើការចេញម៉ោង5គាត់ចាប់ដើមចេញម៉ោង6តើចំណូលគាត់កើនអត់ធ្វើការអស់ពីម៉ោង6ចេញម៉ោង7តើចំណូលគាត់កើនអត់អស់ពីម៉ោង7ចេញម៉ោង8ចេញម៉ោង9រហូតចេញម៉ោង10មិន10ព្រោះនៅកម្ដោភ្ញៀវទៀតណោះសួរថាតើចំណូលគាត់កើនអត់ធ្វើការតាំងពីនៅម្ពិញរហូតដល់ចុះខេតមានសល់លុយអត់ពេលមកវិញខែណាដែលចុះខេតឧដាធ្លាប់ឲ្យប្រពន្ធមួយខែ300អញ្ចឹងខែហ្នឹងចុះខេតគួរតែមានលុយពេសកកម្មមានលុយឧបត្ថម្ភផ្សេងៗតើខែហ្នឹងមានឲ្យលុយប្រពន្ធលើសមុនអត់ឬក៏ឲ្យលុយប្រពន្ធដដែលឬក៏ឲ្យលុយប្រពន្ធតិចជាងមុននេះគឺជាចម្លើយនេះគឺជាចម្លើយអញ្ចឹងរាល់បរិសទាំងឡាយរាល់ស្ត្រីទាំងឡាយបើសិនជាយើងថាការងារសំខាន់ចេះតែបកស្រាយពីព្រោះយើងដឹងខ្លួនឯងថាអត់មានពេលឲ្យគ្រួសារទេអញ្ចឹងយើងចេះតែបកស្រាយអញ្ចឹងសំណួរថារាល់ថ្ងៃនឹងរវល់នឹងលុយចូលផ្ទះនឹងកើនអត់ដែលចូលផ្ទះយប់យប់នឹងលុយកើនអត់ហើយក៏លុយផឹកអស់ច្រើនជាងមុនហើយបើសិនជាបំណាច់កំដរភ្ញៀវមែនផលគឺអីដែលយើងលះបង់ពេលវេលាគ្រួសារពេលវេលា personal ដើម្បីឲ្យតែក្រុមហ៊ុនណាដែលយើងធ្វើសម្បត្តិណាជាមួយក្រុមហ៊ុនណាតើយើងបានទទួលការសម្បត្តិពីក្រុមហ៊ុនមកវិញអត់សំណួរវាសួរកន្លែងហ្នឹងបើមិនដូច្នោះទេអ្នកអាចខូចសុខភាពដែរតារឿងចូលការ៉ាអូខេចូលអីខ្ញុំមិនអាចនិយាយរឿងអ្វីដែលហួសពីហ្នឹងទេតំដាលេយើងផឹកគ្រឿងសង្វឹងផឹកជាតិអកុលខ្ញុំមិនអាចតន់និយាយរឿងមានអីផ្សេងសក់វែងមានអីយើងមិនអាចយកមកនិយាយផងយើងនិយាយតែប៉ុណ្្នឹងបាទនេះពេលវេលាយករបស់គ្រួសារអ្នកកំពុងខ្ចីពេលវេលាគ្រួសារយកទៅប្រើមានន័យថាម៉ោងរបស់យើងចប់ម៉ោង5ណាម៉ោងរបស់យើងអាចចប់ម៉ោង6អ្វីដែលលើសហ្នឹងយើងសិតតែខ្ចីពេលវេលាគ្រួសារយកទៅប្រើចឹងបើសិនជាខ្ចីពេលវេលាគ្រួសារយកទៅប្រើអ្នកត្រូវចាំទី1ផ្ដល់តម្លៃនៃការតបស្នងធ្លាប់ឲ្យ300
กู้แต่เอาแต่ใบรอยหาไอ้จังเตอร์หรือก็บุญรอยมวยเตี้ยเนี่ยกู้แต่เราเปย์เลี้ยซ้อมสลบน้ำมวยซองเปย์เลี้ยนั่งเอาแต่แบบปนโกนไม่ตามยะนอนพวกกอดด่าเลงนอนพวกกอดเชิงแต่หกไอ้โอเคอันนั้นสามัญอันนั้นคือสามัญหมดแต่เบาหรือวุ่นมาบ่เสียไอ้ท่าดำใบกูซาคอมเพิ่งหัวลุยจกแค่ตุ้บใบหลุมบ้ามันเห็นโง่มันเห็นไอ้ตอนได้หลัดแต่พอลุยวิ่งอัดขึ้นมันนึกกอดขึ้นหนึ่งเตี้ยลุยกอดขึ้นยิ่งบ่ายื่นเชี่ยมันดูโปรกระดอยเชี่ยมันดูใส่กระดอยบิดหมอดอ่อนเลื่อนกรมท่าสมใจขย่มเดียกระบิดหมอดรอเนี่ยเดิมกรมใหญ่ยิ่งมาเกย์โอเคชุบใหญ่ปีโปรเนี่ยวิ่งอัดมีไอเดียเถิงใหญ่หมดวิ่งวิ่งขมาหมอดขมาเกย์อันใหญ่เบี้ยซ่านังเมานอนแต่ขมาเกย์ดีจังจับปีไงนังตื้อบ่ามีนจังชุบใหญ่จังบ่าซึ่งใหญ่เนี่ยจังใหญ่ลูตราไตធ្វើការលើសម៉ោងចំណូលលើសមុនធ្វើការលើសម៉ោងឲ្យលុយប្រពន្ធលើសមុនធ្វើការលើសម៉ោងរហូតពេលវេលាសំស្របណាមួយដូចជាថ្ងៃអាទិត្យថ្ងៃបុណ្យត្រូវតែសងទៅប្រពន្ធឲ្យបានច្រើនអូខេអញ្ចឹងសងទាំងការសងទាំងដើមឲ្យទៅគ្រួសារអូខេហើយមកវិញហាមួម៉ៅដាក់អ្នកផ្ទះពីព្រោះមានតែអ្នកផ្ទះទេត្រូវមួម៉ៅដាក់យើងកុំមកវិញមួម៉ៅដាក់អ្នកផ្ទះអានឹងរឿងមួយប៉ុន្តែក្នុងនាមជាអ្នកផ្ទះក៏អត់ចង់ឲ្យសួរនាំអីច្រើនពេកដែរពីព្រោះមានប្រពន្ធខ្លះខ្ញុំគិតថាមិនមែនឆ្លាតទេហើយក៏មិនមែនស្រឡាញ់ប្តីពិតប្រាកដដែរឧទាហរណ៍ថាប្តីចុះខេតអត់បានជួយរៀបកៅអៅអត់បានជួយរៀបវ៉ាលីណាជួយរៀបអីទេឆែងតែចកេះសួរថ្ងៃណាមកវិញប្តីរៀបខ្លួនឯងទាំងអស់អត់មានយកចិត្តទុកដាក់ថាទៅនងគេមានរៀបចំឲ្យយើងគេងឯបាយយើងចេញលុយខ្លួនអត់មានបង្ហាញអំពីការយកចិត្តទុកដាក់ចំពោះប្តីទុយមកវិញបង្ហាញតែភាពសង្ស័យមិនទុកចិត្តឬក៏ប្រច័ណ្ឌអញ្ចឹងសួរតែប្រពន្ធអញ្ចឹងអត់មានន័យឯគេជាប្តីយកប្រពន្ធបែបនឹងមកគេក៏អត់មានន័យឯអូខេពីព្រោះហេតុអីអ្នកបង្ហាញថាគេជាអ្នកទោសរបស់អ្នកអ្នកបង្ហាញថាគេគឺជាបុគ្គលិករបស់អ្នកមែនទេអ្នកបង្ហាញថាប្តីនឹងជាថ្នាក់ក្រោមរបស់អ្នកមែនទេអញ្ចឹងអេរិយាបថនេះមិនមែនជាអេរិយាបថប្តីប្រពន្ធទេអូខេអញ្ចឹងយើងគ្រាន់តែលោប្តីទៅបានហើយថាទៅនឹងការស្នាក់នៅយ៉ាងម៉េចដែរការគេងអីគេគេងជុំគ្នាឬក៏បន្ទប់មួយម្នាក់បងឯងត្រឡប់អត់ណាហើយការហូបចុកអីឥឡូវអូនត្រូវរៀបចំអាហារអីឲ្យខ្លះឬក៏យ៉ាងម៉េចអញ្ចឹងមានពេលខ្លះគេអត់និយាយទេគេរៀបចំតាំងពីនំតាំងពីទឹកតាំងពីអីឲ្យប្តីនឹងក៏អាវអីឲ្យប្តីអូអូខេហើយពេលតនេយើងខលទៅប្តីអានឹងយើងចាប់ដើមទីមួយយើងសវេប្តីដែរណាសើបកាខ្លះដែរអូខេហើយមិត្តភ័ក្ដិរបស់ប្តីធម្មតាយើងជាប្រពន្ធណាអញ្ចឹងយើងមានទំនាក់ទំនងល្អមួយមិត្តភ័ក្ដិប្តីហ่ะមិត្តភ័ក្ដិរបស់ប្តីក៏គេចូលចិត្តយើងដែរឃើញទេគ្រាន់តែធ្វើប្រពន្ធល្អចំណេញមកចប់ហេតុអីប្តីចង់ខូចមិត្តភ័ក្ដិនោះជួយដាស់តឿនណែហើយបានប្រពន្ធល្អហើយកុំនេះពេកវើយប្រយ័ត្នប្រពន្ធលែងក្បាលចោលឲ្យអាសម្ដីនឹងចេញពីមាត់មិត្តភ័ក្ដិរបស់ប្តីយើងវិញអានឹងបានយើងឆ្លាតហើយកាលណាយើងជាប្រពន្ធល្អយើងឲ្យតម្លៃទៅមិត្តភ័ក្ដិរបស់ប្តីទៀតណោះអញ្ចឹងសួរតែមិត្តភ័ក្ដិរបស់ប្តីភាគច្រើនមិនស្រឡាញ់យើងមិនចូលចិត្តយើងអញ្ចឹងការស្រឡាញ់យើងចូលចិត្តយើងក៏ជួយគិតយើងដែរអញ្ចឹងឃើញប្តីយើងគេជួយណែនាំប្តីយើងឲ្យទៀតដោយសារយើងចេះធ្វើជាប្រពន្ធឃើញទេមនុស្សស្រីល្អឃើញទេបានអ្វីដែលតបស្នងមិនទៅអីអាណាចេះតែហៅប្តីអញទៅផឹកស៊ីប្រយ័ត្នអញប្រចោលអានឹងសិតតែខាត់លះឲ្យហើយតែខាត់លះឲ្យវាខាត់លៀបឲ្យអូខេអញ្ចឹងធ្វើប្រពន្ធគេឲ្យឆ្លាតប្តីចេញពេលសកកម្មរៀបចំកាអាវរៀបចំអីមានព្រេងខ្យល់មានអីសុខទុក្ខរបស់ប្តីមួយទៀតកាលណាយើងធ្វើអញ្ចឹងអានឹងខ្ញុំធានាថាភិក្ខុជនមិត្តភ័ក្ដិរបស់ប្តីវាមានតែប្រមាណអ្នកទេមើលទៅដែលយ៉ាប់នោះក្រៅពីនឹងខ្ញុំជឿមិត្តភ័ក្ដិច្រើនណាដែលជួយដាស់តឿនប្តីយើងជួយមើលប្តីយើងឲ្យទៀតអូខេហើយតាមសួរជួយជេរប្តីយើងទៀតណាបើប្តីយើងអត់ចេះគិតណាជួយជេរប្តីយើងឲ្យយើងទៀតអញ្ចឹងយើងចាំបាច់អីឲ្យចេះអានឹងគេថាក្បាច់ក្បាច់ទុនបង្ក្រាបរឹងណាមានពេលខ្លះចៃក្បាច់សម្លាប់មនុស្សណាចាំបាច់ទៅធ្វើការងារនឹងខ្លួនឯងអីអូខេអានឹងមានពេលខ្លះយើងធ្វើខ្លួនឯងឆ្លាតពេកទៅជាល្ងង់អានឹងខ្ញុំប្រើពាក្យខ្ញុំចូលចិត្តនិយមប្រើពាក្យអញ្ចឹងកុំប្រកាន់គាត់ដាក់ឲ្យចំអញ្ចឹងប្រពន្ធដែលឆ្លាតប្តីមានបេសកកម្មប្តីធ្វើការដល់យប់យើងមានតែបង្ហាញអំពីការយកចិត្តទុកដាក់ការបារម្ភយើងអត់មានមួយថ្ងៃល្អល្ទាំទេអានឹងគ្រួសារវាអត់មានសុភមង្គលទេ
โอเคอันจังเอาเจ็บเผลอก็บาดอันจังผมนึกพอซีอันจังแต่เติมมังออกซีดีไอเนี่ยคลาเทียบมาเนี่ยคืองสวังโจลวนโดนิสายนั้นโวโวลังจะกุ้งนักไอนักไก่ยี่อัดกาเดนั้นเติมจีฮังซานงกูซาเทียบโอเคอันจังประเดี๋ยวแบบพ้นก่อนเดี๋ยวจะเจ๊กนี้ยื่นก่อนอันยี่ท่ามาเยอะนี่บองทุกการอย่างฮอตเจนมาหยุบหยุบแต่โดยเฉพาะเมย์บองมันบานช่วยกัดกูบองซ้อมมันบานช่วยล้างแผลคายบองเต้ให้กอดบานล้างแบบไหนล้างตุ่นตีได้ถึงจังยังเกิดท่าเอาไว้เดบองคอมปรังดับใบกรมหุ่นนั่งวิหารโดยจีอัมเมียนกาตอบสนองตลอดมาวิ่งโอเคถึงจังจังไอ้บองกัดกูล้างวิ่งมาซาตีดแล้วโฮดอมยังไปกระจกขาดจ่อยนั่นแหละเราอยู่แต่แบบปนไอ้ประเดี๋ยวบ่อเสียดามันถนนจอบเคลย์ยืนไอ้ตามประตูนั่งเป็นตะการเงี้ยนะเออเรื่องครูนไอ้เรื่องซองไซดำสู้เรื่องสอบเวียงไอ้นั่งดังอันนั่งยืนจับดามอ่ะดอกไปนั่งยืนแต่กระเทียดกันนะเบอร์สันยี่ประเดี๋ยวตึงจังยืนแต่เธอไม่มากระเละเทียดจำเรื่องละมวยประเดี๋ยวก็มันเดรย์เฉียบใส่เรื่องประเดี๋ยวขดขันนั่งอ่ะจูนกักใช้หมดมาได้นะใช้หมดบ่งคลายไอ้จังตั้งกิจใช้หมดเรียบไม่เมื่อไงนั่งยืนเรียนมวยเทียดเน่อาซาโยโกนแต่เตะไม่เข้มโยกคนเดียวไม่สุราจบก็ได้ใหญ่แต่นะโอ้กอดถ่ายเมาเออกอดจกไข่ได้เป็นจังที่มวยยังจะสนิทจมวยคางมาไล่ขมวยจมวยบองไล่บองไล่ให้เตี้ยมาไล่ขมวยเจดำบ้าช่วยฝึกการยิบผูกกอดเองจังช่วยจะบัดขนองจะบัดเชิงเอามาได้ขมวยใช้ยิ่งใจเลี้ยงจมวยบองโป้นมันยูมันชับดังแบบบองทลายนั่งเตะเอาไปบ่อยเยอะง่ายเชื่อดำมาได้ไม่จึงก็พบไม่เยอะนั้นตีแต่ลดไปได้เยอะไงสู้ราเตอร์ตุกาเมนเต้ในเตอร์ตุกาเลยจอกขายนั้นเปย์สกัดกาเมนเต้ในเลยเอาแต่ยื่นเพอร์วิธีนั้นอ่ะได้ยื่นกงอ่ะจอบเคลย์ให้เบอร์สันจีได้ยื่นแผลท่าแต่นี่ก็มาเตอร์เต้มาได้ยื่นแต่นี่กงเจ็ดแต่ตื่นน้องยงแผลไปได้ยื่นเมียนไอ้ใหญ่ปีพร้อมหรือพร้อมได้หล่อปีเดี๋ยวปุ่นครูนไอ้เตอร์เต้มาได้ครูนไอ้ให้เตอร์หล่อในขังน้องให้อมินเตอร์ยี่ดามยื่นชมสู้ถ้าแฮตพอลไอ้ไงจะขังแฮตพอลไอ้ไงจะแฮมในไอ้เมียนไอ้ใหญ่ขนมเนียมจิ้มหรือเสยกาณาเกเมียนไอ้ใหญ่เนี่ยเธอแต่เตรียมเจ็ดเตรียมคล้วนนะกงจำอ้อยหืองนังกาดหลังบันเนี่ยมาเตรียมดอเสียตามเขยอันนั้นเนี่ยตะเพนใหญ่โดยเมียนมิสเตอร์สกายได้สู้นั่งเพลย์จัดเนี่ยนังตุนหน่อยดอเปย์เรื่องได้เนี่ยในมันบ้านเตรียมตกมาบับเหืองตีมวยสงสัยโหอองตรินไอโหทนามนะโหสเปียนช่วยอยู่ว่าโหไอ้ประดาประดาเอ้ยอันนั้นครูนไออัดฉลาดโอเคยังครูนไอฉลาดปลาตุ่มเวอร์ได้ล้อบ่อยยืงเตอร์เตียมาได้ไม่อัดเงินเตอร์ไฮเกย์ประเดี๋ยวเต้โอเคเตอร์ดาวซายยืงออกซอกนอนกูนเตอร์เลนตาเลนยีเก้เลนอมเลนไอเก้ฮะยิงแต่ยำใบมาเปลี่ยนแล้วน้องเต้บอกเตะจุดเตะโอเคเต้บางท้ายอันนั้นวิจิตรยึดตัวซาชเนียชเนียตีมวยล้อตุ่มเนี่ยน้องมวยใส่คล้ายมวยมาได้ไหมตีปีหอยดังนะปะได้ยื่นดาบัดตะปีเตะอันนั้นอ่ะตายกลุ่มใจบีมอดโคลนไอ้ไฟอ่ะสเนียนังโจดสันน่ะอันนั้นจงเกิดท่าเบิร์ชันนะชันยาดากระบายใส่กรรมไฟโคลนไอ้เอาชื้อบางท้ายเนี่ยเราตีเถิดกายอันนั้นเกี่ยมีนกระบายนังมวยจีดใหญ่รู้มาอันนั้นแสดงเรื่องจิตตะซาให้โอเคจังยมอตวนเวเงยเหืองท่าขู่ซาหนังกางเงี้ยมวยนาสำคัญจริงไงไงนี่คุณจังใจปีพรุ่งมันไงมุ่งยมปลอบมืออายุกว่าพายจะอัดเมย์จริงขยมนะบวกกอดนักเมย์ยังสะอาดแต่ปากกายจริงขยมขยมเคยแฟนกอดเฉินอ่ะแต่ยมเล็กชั่วโมงกอดเลยกอดพายจะมีนปะดากอดอัดยังเชี่ยสักครั้งเฮ้ยกอดด้วยจีมีนกอดโจจะใจเหล่จ้ะสะอาดให้ปากกายที่โอเคก็เงียบประเทศบ้อนดังก่อนยีเปียซามวยท่าเป้ได้ยิงกรอส่งไปแต่เล็บแต่มอดก็เข้าได้เขี้ยงจับรำเด้อย้ำจับรำเปียซานั่งบอกก่อนแต่ช่วงอัดบานมือก่อนยีเอาให้เป็นไงย้ำจับรำในประเทศบ้อนหรือก็เปียซามวยแต่ก่อนยีท่าเป้ได้ยิงกรอส่งไปแต่เล็บแต่มอดก็เข้าได้มีในท่าเป้ได้เกี่ยวกับช่างงานก่อนแต่ยังเล็บตะมอดก็ท่ายังอัดเคลียนโอเคเบื้องไงนั่งยังมีนลอยอัดมีนหนาเห็นเผอเปลี่ยนนั่งไงยังเห็นเกิดนะพิซานี่ตรึงโอเคเป้ได้ยังกรอก่อนแต่คืนใส่สะอาดจะล้อมเล็บตะมอดก็เปียกเซ็กซี่จะล้อมเล็บตะมอดก็ท่ายังเปลี่ยนเนรีใต้บื้องยังจีเนี่ยมีนวิ่งก็เอียนคืนยังเล็บตะมอดก็เอียนโอ้ยยังจีแผลหมอเจ็ดยังจีแรงเนาะ
กีอินโอเคใต้เนื้อเปย์ได้ยื่นเข้ามันเข้าอ้าวมันอ้าวหรือก็ยื่นก่อนได้จีบบกลักษณ์ศพจีนเนี่ยหนามายนึกพร้อมซื้อเมียนหนามายมาเนี่ยหายจีสันศพนะจีเนี่ยยิมจีเนี่ยไอ้นั่งก่อนแต่เล็ดตะมอดกีท่ายื่นนั่งเปลี่ยนเนื้อรีย์ย่อยจังช่องตะตัวสกอร์มาหมัดนี่โอเคเนี่ยคลาดเทียบก่อนใหญ่ท่าเอาแต่ยื่นกรอยื่นเธอไอ้ก็เข้าได้ยื่นไอ้ก็เข้าได้ก็มีเนี่ยยายเดียดไปได้ยังครอสำได้ยังทราบโดยตักนอดยังทราบโดยตักตะเลงยังกระทั่งยังครอตักนอดยังอับแผลยี่ผู้ยังครอมีไปคลำปุ่มได้ยังสับโอนยังแต่อับสับยังนี่ผู้โอนยังกินมีลอยเจียงอันนั้นตักนอดโอนยังปลายเจียงนะก็มีตัวสนะลาทีสก็ตามายังครอสำใบแต่สักนิดก็เลยรอบอ่านแปลงสกอลมัดแผลจูบหมกนี่แรงห้าวแรงสกอลโอเคยังสรับเสกได้ตัวเอาจากคร้อคืออ่อนละอ่อนแต่ไม่ยอมปนใต้กับไลน์นี่เพียงจังจุ่มเรียบตะบองบอลมวยนะบ่บอมบอลความโทรเปียซาอ่อนนี่กึศมือลางวิ่งมาสาติดจำตุกปีพรุ่งเชื่อมคลายบอมบอลโยเปียซาอ่อนนี่มาลวงโลมโคลนไอ้บ่สนใจโยอาเปียซาท่าก็ก่อนเล็บตะมอดกับเขากรอนี่ยีเอกับเขากรอสำได้สาบโดยตะมอดกรอเงียดกี่แรงรอบอ่านนะกี่ทื่อแรงสกอลบาโยสำได้เตียงอ่อนนี่มกล่วงโลมครุ่นไอ้เนี่ยกันแต่กรอเนี่ยกันแต่กรอแต่บาโยสำได้นี่มาไว้ครูนเองเอาเกล้ามาไว้ครูนเองเอาปรังโดยแซดิโก้ถอยวัดเอาชื่อบันตะมุกกลายคลาสยืมกับถอยเธอดิโก้ดิกระเบยดิแซดเลยย่อแล้วบอกนั่งมาวัดครูนเองวัดเอาเวียกตัววัดเอาเวียสนามให้เพียบท่าบ่เนื้อแต่ครอที่กี่ไว้ยืมที่บ่ย่อแล้วบอกนั่งมาไว้ครูนเองเมาเลือดตึกจัดคลุนเองเอาแต่มุกยำกอมตรอแต่บาโจ้หรือว่าอันนี้เมาล่วงลงคลุนเองเมาเหม็นเงยเมาเจ๊เธอไม่ยังกรอยังเจ๊ก็เข้าได้นั่งเมาจัดเขียวไม่เตะมากับเปลี่ยนมั้งเอาหยับไปใส่บ่มาซัวอยู่บ่อไอ้ความใจแหกสมได้ทั้งโง่เธอไม่ยังกรอตักมอดยืงยิ้มแผลไอ้ดิเกอุตห่ออาจจะรักจังจังไอ้เมาขยมนะทำไมยืงครอกิมสกอลยืงเต้โอ้เอาแต่สิจิจิใจเมาขยมดังแต่จะกุ้งห้อยขยมใจตามท้องไอ้ขยมไก่เนี่ยก็สู้ได้ขยมสอบไหมอาจจะรักจังนะขยมสอบเราชมอกเนี่ยปากกาเตี้ยน้องอ่ะกาเมามาจิตเกได้น้องอ่ะไอ้ก็มันแย่ไหมน้องอ่ะไอ้บ้านเนี่ยมันดึกเพราะเตี้ยจอบมองสอยดอปรอดอตีดิ้นน่ะโอเคยังเหมือนท่าใส่เหมือนท่าเพราะกีมืองี้กันแต่มีนกำลังห้อยเอาอย่าตั้งจะแทะเอาไว้แต่กีมืองี้นั่งถือถือข้อก็มาอย่ากีมืองี้นั่งถือสับไอต้นยังอ่ะเนี่ยเจไอทงโง่ไอกีมืองี้ไอนึงตื่นมาดมตื่นมาช่วยโอเคกีมืองี้บอกยังจีเรื่องบอกกีគេមិនរាប់អានយើងជារឿងរបស់គេមិនមែនជារឿងរបស់យើងទេពីព្រោះចាំមកឃ្លាណាទស្សនៈមួយចាំមនុស្សមិនមែនជាដុល្លារទេមនុស្សមិនមែនជាមាសពេជ្រកែវកងទេអ្នកមិនអាចឲ្យនរណាក៏ស្រឡាញ់អ្នកដែរចាំទុកមានតែលុយទេដែលគ្មានណាស្អប់មានតែពេជ្រទេដែលគ្មានណាស្អប់តែឲ្យតែអ្នកជាមនុស្សគេស្អប់រឿងធម្មតាចាំទុកโดยเข้มใหญ่แต่ได้แต่ได้ส้มใบแต่ประพุทธยืงแปรสัมมาสัมพุทธในยืงก็กิเจตเตปดาอัพเนยได้โอเคเตปดาอาจุดจะทั่วไอ้ยืงจะไอ้ได้ทงโง่ก้มทงโง่ก้มทงโง่ประหยัดยมยมกับเรียมตกนนมองโอเคก้มทงโง่หลักฐานกี่มืองี้ยืงจีเรื่องบอกกี่กี่มันรอบอันยืงก็จีเรื่องแต่บอกกี่แต่บ่ยิงอดกำนัดจีเรื่องแต่บ่ยิง
hơi bờ dương nơi tại ao cây mưa nghi bán chỉ rương là bỏ gì ok men chỉ rương bỏ kia đi cây mưa nghi ngày muốn là xa dương không khó ăn má cây mưa nghi ngày muốn là xa dương từ hồ ca nơi có bịch bần nan ấy tròn đầy đọt gì lớn cây mưa nghi ấy còn ta ngày nâng từ có bịch nhám ca cái tròn đầy mà rồi bị rồi miền nam mưa nghi dương này dân cây mưa nghi dương chỉ rương bỏ kia dương đi để mình ai ở cây mưa nghi bạn ok dân và sân gì trời rất dân thu thay đi kỳ số ba chứ mình ao đầm lại đi miên nè na ao đầm lại mình đưa đại miên trời rất thu thay đi chăm tốt ok ba trời rất dương ở thay rương ấy dương miên đầm lại tay ba trời rất dương thay hưởng ấy dương thảo dương ở thảo kê chăm tốt ok còn nghĩa nghĩa chơi là trong xây lôi kê đó còn nghĩa nghĩa chơi là trong phân kê đó anh nó kiếm nghĩa ok cùng hồ này nè cùng hồ dương chăm tục khoan đại chúa bà thiên là bó tha khủa xa nàng ca nghe môi na sầm khăn chiếng nhóm man sạc tại chúa mà hai sạc thay bà Hồng Kông mà hai sạc thay lũng đạp đi môi bà Hồng Kông nhóm tại sông sạc chúa cột tục môn hỏi sông riêng sâu tỷ cột sông dù bò tỷ cột sầm nàng nhóm chỉ ôn là ngay cột ạng ở nhà đó chúa bò chẳng chúa bò cột cứ ly ca sinh มหาสถัยลำดับที่1របស់ฮ่องกงកៅជាងហើយโอเคចឹងថ្ងៃនេះសំណាងខ្ញុំហើយដែលស្គាល់គាត់អូខេដែលអាចជួយគាត់បានអញ្ចឹងរៀនសូត្រពីគាត់បានច្រើនអញ្ចឹងថ្ងៃនេះខ្ញុំក៏ចង់នាំគាត់មកចែករំលែកជូនបងប្អូនទាំងអស់គ្នាដែរទី1លីកាស៊ីងមហាសថัยលំដាប់ទី1របស់ฮ่องกงណាបងប្អូនណាលីកាស៊ីងអាចវាយឈ្មោះគាត់បាន L W E K A S I N G វាយទៅស្គាល់គាត់ដែរគាត់និយាយថាអាយុ20ឆ្នាំអត់លុយរឿងធម្មតាអូខេតំចប់ពីសាលាអ្នកខ្លះមិនតន់ចប់ពីសាលាផងឆ្នាំតំឆ្នាំទី2អញ្ចឹងអាយុ20ឆ្នាំអត់មានលុយរឿងធម្មតាបំផុតអាយុ30ឆ្នាំនៅតែអត់លុយទៀតត្រូវមើលខ្លួនឯងប្រហែលជាអ្នកមិនបានតស៊ូព្យាយាមមិនបានខំប្រឹងប្រែងអស់ពីសមត្ថភាពអូខេអញ្ចឹងគាត់លើកទឹកចិត្តឲ្យយើងខំប្រឹងជាងមុនពីព្រោះអាយុ30ហើយនៅតែមិនទាន់មានលុយមានតែអត់ទាន់មានលុយជាដុំកំភួនណាអញ្ចឹងប្រហែលជាយើងតស៊ូអត់ទាន់គ្រប់អត់ទាន់គ្រប់គេហៅថាគ្រប់ក្រមណាអត់ទាន់គ្រប់ទេអញ្ចឹងទៅប្រឹងបន្ថែមទៀតហើយជាប្រឹងហ្នឹងនៅលេងលេងឲ្យឡើយទេអញ្ចឹងទៅប្រឹងមែនទែនអូខេបើអាយុ40ហើយនៅអត់លុយញ៉ៃឈប់និយាយស្អីក៏ឈប់និយាយទាំងអស់បិទមាត់ឲ្យចិត្តហើយប្រហែលជាទៅហោអ្នកជំនាញពិគ្រោះយោបល់ទៅហើយប្រហែលជាត្រូវដាក់ចិត្តដាក់កាយស្ដាប់គេផងឲ្យគេជេរបន្តិចទៅឲ្យគេលុតបន្តិចទៅព្រោះ40ហើយនៅតែជួលផ្ទះគេនៅឧទាហរណ៍ណាមិនចង់ប្រមាថបងប្អូនតែជួលផ្ទះគេនៅទេណាតែរឿងវាជាការពិតអញ្ចឹងឆែកមើលខ្លួនឯងបើអាយុ40ហើយយើងចិត្តខ្លាចទៅជាឪក្មេងគេចិត្តខ្លាចទៅជាម្ដាយក្មេងគេហើយនឹងโอเคនៅជួបតែគេនៅទៀតកូនកសាធ្វើម៉េចគេមើងងាយកូនយើងទៀតអញ្ចឹងមិនមែនមើងងាយតែជំនាន់យើងទេអូគេមើងងាយដល់ជំនាន់មួយទៀតអត់ដោយសារតែយើងហ្នឹងហែមិនយុត្តិធម៌សម្រាប់ជំនាន់ក្រោយទេអូខេជាក់ណងទៀតអាយុ20ឆ្នាំអត់មានលុយរឿងធម្មតាអាយុ30ឆ្នាំនៅតែអត់មានលុយឆែកមើលខ្លួនឯងប្រហែលជាយើងខំប្រឹងមិនទាន់បានពេញដៃពេញជើងមិនទាន់បានចេះតស៊ូអញ្ចឹងត្រូវតែតស៊ូត្រូវតែខំប្រឹងអាយុ40បើនៅតែគ្មានលុយទៀតទៅរកគេជេរយើងឲ្យស្វាងតិចទៅអូខេទៅរកគេជេរយើងឲ្យស្វាងតិចទៅហើយបើករណីធ្ងន់ធ្ងរទេទៅជួបពេទ្យចិត្តសាស្ត្រទៀតបើសិនជាចាំបាច់ពីព្រោះនិយាយច្រើនពេកបកស្រាយច្រើនពេកសំដីដូចបណ្ឌិតចឹងគ្រឹះស្ដីស្អីក៏ចេះដែរចេះគ្រប់បែបគ្រប់យ៉ាងចេះតាំងពីលើមេឃដល់ក្រោមដីចំណេះដឹងស្អីក៏ចេះអានិយាយរឿងឡានក៏ចេះនិយាយរឿងការងារក៏ចេះស្អីចេះគ្រប់មុខនិយាយរឿងប៉ែតចេះប៉ែតទៀតចេះគ្រប់មុខអត់ចេះតែមុខទេអត់ចេះរលុយអន់ហ្មងស្អីក៏ចេះដែរគេនិយាយអីក៏ចេះដែរតែអត់ចេះតែមួយទេអត់ចេះរលុយគេនិយាយក៏បកកែអូបកកែចេះគ្រប់រឿងអូតែរឿងលុយមួយអត់លីងអូខេអញ្ចឹងខ្ញុំចេះពេកបើអត់លុយទេ
ธอหลงงละเธอเราบ้านเก็บเรียนปีพุ่งเก็บได้เรียนหรือฉลาดดีเก็บเรียนแต่หรือหลงงยังไปจ้องเอาเก็บเรียนเธอคลุนหลงงบาราเธอคลุนฉลาดเนี่ยนะเรียนยืนดีโอเคตีดตะตอตีดโชว์ละจูบกอดเห็นโซบีกอดบานเฉินตีมวยกอดเพียร์บรามเพียร์ตีมวยสังคมนี่กู้จีสังคมปิดอดเงินเลี้ยงป่าฮีได้นะกู้จีสังคมปิดปิดสไนฮะมันอาจโดบายยามบ้านเนี่ยได้ปะปนได้กรอมันงี้เงินสเปียร์มันกลุ่มปิดเลยจำตุกก้มยัยหืองเอาแต่สลายขณีปงเตี้ยมวยนะหกปีเนี่ยกอบ้านเธอบ้านมันเนี่ยมาร้อยเนี่ยโอมตอนมันมันเนี่ยนะรู้แต่หกครั้งอย่างน้อยมาปอนเนี่ยก้มจะล้อมแต่มือหืองเพี้ยจันหืองเพี้ยไทยหืองกอเรหืองไอ้นะเนี่ยเมียนนอสลายเนี่ยกรอวีเมียนนายสู้ท่ามันมาปอนเมียนมวยก็ไม่กี่ส่วนแย่โอเคยังอ่าเรื่องนั่งก่อนแต่เว็บเธอมาโมทิเวตมนุษย์หายเอาสองสาสองสานั่งนอนนี่แต่เมื่อก่อนกี่เธอตามมากับทิ้งเงี้ยสับตอนโอเคยังลีกาซิงก่อนเมียนประสาทาสังคมนี่เจียสังคมปิดก้มจะล้อมเหมืองสังคมตุ่มเตี้ยวหรือก็สู้เป่งเองตายโนสังคมนี่เรื่องสูเปเองได้หนึ่งตุ้มเดียวคลายแต่เจียเรื่องเปรย์หนีเตียนหน่อยโอเคมันแม้นเจียเรื่องสังคมปฏิเดชมันยังจำเรื่องสไนฮะโอนบองเปียไปมันให้มันดูใบหกบาทบาทเนี่ยข้อมบังหัวลุยตืบสับเห็ดมันโกลเมียนมาตามคอยโอเคสลันนี้ถ้าการมีลุยได้เบอร์สลันนี้อัดเมียนลุยสลันมันแต่ตะบงจ้องคอยจะมาเฉยชลุกนี่โอเคมันยังกลมชื่อลือเรื่องไอ้เนี่ยไอ้นาแรงเธอสดัดจอมาเธอเรียธรรมดาดำใบโอนไอ้นั่งโอ้ให้กรมสังไงมังไงสักคำยืงผอสะอาดไอ้มีนเนี่ยมีนมาโยยืงนะหูนั่งสวยไปเต็งลานเอาจีโอ้สแต่เรื่องน้องก่อนหน่อยโอเคจังลีกาซิงก็รามเอาจังติปีเธอจิ้มนู้ดเธอมีนโกดายกับฉบับล้อแทนกายืงมาชั้นน้ำข่อยยืงจังมันจมโนนมันให้ยืงฝึกไอ้ปีชนามตีดแผมชนามตีดเตื้อแต่ดังครูนไอ้เตื้อแต่เมียนก็ได้สมบัติสมัยครูนไอ้เตื้อแต่เมียนพายการสมัยชีวิตครูนไอ้โอเคเนี่ยการมองมันอาคริปต์ตรมอย่างมวยเนี่ยดอกเตยเม้นปนตายเอาแต่เนี่ยคัดคอมปรังปรายคัดคอมเรียนโซดคัดคอมเทอร์กาเนี่ยอาหนึ่งเลอะเนี่ยดอกเตยให้เมียนอุติฮอเฉินนะมันยังยัยเฉินมันต้องยัยนะใช่ไหมยัยแต่ขณะดังน้องกับปูหรือบ่กัมพูชีเต้ประวัติบ่สำหรับได้โจนึงก็เจนปีเมย์วัดได้นึงขึ้นกาโตสู้บ่ก็ยังอาจโยแต่ขณะดังน้องเลยสกมายมาโมทิเวตครูนายเต้โอเคก็มาได้นี่นึงยึดสกอร์มองยึดสกอร์กอดแต่งออกนี่มองให้ยังเจอได้ขณะดังน้องทงเดียดก็เฉินนั่นสุดแต่เจนปีประวัติไกลครอมาโตสู้ละจิตถนัดดังนองกับปูลเมียนมกแมงชาแต่ศพขมายอันระจิตไปพบโลกไอ้นึงจังเมียนเอาไว้แต่ยืงมันอาจจะดอเลยเอาไว้แต่ยืงกับบ่อยืงนั่งอาจจะดอโอเคอันนั้นสนับไอตอนโอเคยืงหมายตื่นยัยปีลีกาซิงเช็คมายัยปีเอเชอร์นี่ยัยปีแต่ปีถนัดดังนองบอกกรรมเชียร์ยืงนึงก็เจนปีแบบว่าก็เนี่ยใครกรอได้ปองท้ายกอดใครกรอแต่ปีเก็บไปแต่กอดโสดเมาหรือก็กอดกอดเมาดิแต่เลยนี่เนี่ยน่าเห็นเปรียบเติมเหมือนก่อนน้องโอเคยังชกอะไรครูนายจิตปีพุ่งยังเมียนสะใสจิตถนัดดักน้อมยังเฉินนะกู้แต่โมทิเวตครูนายให้กอดก็สลันยังต้องออกเนี่ยได้โอเคยังก็คอมบังนำไปประเทศจีนได้แต่การดักน้อมก็มันรอจะได้แต่เนี่ยเมียนคนบีบบาดให้ยังมันอาจโยมาฉงอันนั้นยมมันจองตีนโจนอยู่บ้านมันได้ยังมีกาเบาะเสียคลาดได้ผมมีไปคลาดคลายอันยึดติดตัวสมัยถนัดดังนอมได้บ่ยังใหญ่เต๋อนะอันนั้นยังจองอันมียึดติดตัวคลาดหายเนี่ยเถื่อนผังโจรวมคลาดจึงมวยสังคมมันอาจปังแต่กอดโดยยังปังแต่เลือมไอเออให้อดสู้ครูนไอเนี่ยนะจำแต่กอดดูไปเออโฮปจำเออนั่งยังมีปัญหาเนี่ยครูนไอได้โอเคสเลตทำปนงที่บ่ายมัดแพะยังโฮปไปปลายังโฮปไอกลมยุลธาเมาปีเกสลันยืงนะโนตีมวยดอซานเนเชอร์บอกเกทอมมาจีดบอกเกคือเกโจลจันจังจัดเกลอจัดเกบานโอเคปนใต้ยืงเถ่าจ้ำมีนเมามีนตื่น
ก้มมีนแต่มาให้อับเจเตอร์ส้มใบแต่มัดเพี้ยก็ดักได้จำตุกส้มใบแต่มัดเพี้ยก็มีนเนี่ยนะเห็นรอมานเนี่ยได้ปีพรุ่ยเนี่ยนังคลายตัวเจี๊ยบใบซาจินจุชิมโอเคบอกเกบานแต่บอกลุงไออับบานใช่ลุยเกบานจะใช่ไปหยับบานนะเกปายโฮบานแต่ลุงไอปายเกโฮอับบานเนี่ยโอเคส้มใบแต่มัดเพี้ยก็มันอาจเท่าได้ปีพรุ่ยเกนังหนีเจดาวยืงอ้อยโดยใบซาจินจุชิมยังยืงอ้อเงี้ยเงี้ยเถอะแต่จุเชียมเกย์ใช่ลุยเกย์จังเอาแต่เกย์ปลาไงไงน้องอ่ะกลมอ่อนซะโอเคขนงอย่างหนาวมัดแพะยืนอย่างอ้อเถอะสไฟโรมัดแพะได้ล้อปัดประกอบมัดแพะสลับรูปัดประกอบน้องหมวยฉาดชีวิตโอเคกู้แต่โรมันเหมือนเนี้ยเฮาจังมันเหมือนเนี้ยนั่งลูตราแต่เนี้ยสมองตรังหมวยเกย์บันเกย์อาสมองตรังหมวยยืนโอเคบาอันจังที่กลมจะล้อมครูนายสะอาดใสสะอาดเอาสังหาโกนเนี่ยมีนเนี่ยหน้าก็มารอบอ่านยืงอ่านนั่งรอบอ่านคลายคลายเดียวจำตุกโอเคอ่านนั่งจะจ้องข่อยมีแต่ครูนายเดี๋ยวสมองตรังครูนายคลายแต่จ้องข่อยครูนายก็บอกครูนายยึดพัดแต่จอบเดียดจังขนมวยชาชีวิตมนุษย์กู้แต่มีนมัดเพะได้สมองสมะมวยยืงมัดเพะปัดประกอบมวยยืงอ่อนหน้าหอยหัวบานมันเนี่ยตึกลุกจากคลายอ้อยกลมจองมันปะริมานเฉินปีกลมอูดเกทานยืงสมโอมัดเพะปีโอเคดาซาสมโอมัดเพะเฉินปีนั่งจุนกาปะปนซีเซียงนะนั่งอ่ะโกนกับซีเซียงนะน้องอ่ะอ่านั่งอูดอูดยืงสมโอมัดเพะยุลละมุกมอดคลางเกหัวอ่านคลางนะน้องอ่ะยัยบิดเทียบกาเกลนั่งควบอำนาจเกลลานเตะเกลอ่านนั่งอูดอ่ะให้ปะปนนั่งตะเนยเด้อโยกี้มาซ้อมกำซ้อมปีแต่ซาเยื้องอ่านนั่งอัดเจลีหลับใบท้องอ่ะก่อนจะอูดถึงบัดเพะบ้างอ่ะบัดอูดถึงหลับใบที่จอบไปได้แบบปุ้นเนาะดังรุ่นเลยเนี่ยฮะเอาเยอะอ่านนั่งอูดบัดเพะบันนั่งอ่ะบัดอูดถึงหลับใบอูดถึงบัดซีที่เอ้ยไม่ปล่อยจะเฮาอีมอนเนอะมอกระบะไปยัยทองยังมองโอเคตีแปมก็เพะท่ากลมเชื่อเลือกาตุตีวิสนาคนแต่จีเรื่องมวยแต่เกลือลวงโลมยังเอาสบายจิตนะเกตีทายยังคลายแต่จีเนี่ยมีนบ่ายยังเหมือนปรังเธอไม่เมียนติดจะล้อมก่อนแต่เกตีคลายจีเนี่ยมีนไงไงรองจำแต่ปีชั่นนำเขยเติมเลยใช่บ้านเติมโอสลีใช่นะบ่าวสันยังไอ้ตกอับไปอยู่ซ้ำแต่เด็กโยกำลังให้เธอกาเติมปุ๊บโอ้เติมบอกอายเติมเราขอมาเชียงโอเคตีผมมวยมันนึกแต่เนี่ยมันโจจิตก้มยีดามเกียซอยืงอัดยัยมือเกี่ยเฉินกับบ้านให้มันจำบ้านมีนตำเนี่ยตำนองเฉินกับบ้านถ้าไม่ตู้สนะยืงเดี๋ยวเขาขณีได้หายจะรักยืงเดี๋ยวเขาขณีได้หายแต่ก้มยัยดำกี่ก้มยัยอักรอีกี่โอเคให้ก้มมัวประกาศกี่ก้มรีบปอกี่ประหยัดกลัวเจงปีมอดอามอดอัดก้มรบบ่ยืงนอนบ่มีนกลัวประหยัดประหยัดหึงมอดอัดก้มรบนั่งอามอดอัดก้มรบนั่งเธอเอาจึงงื้อไปโจมมาตามมอดอ่ะดาซ่ามอดอัดก้มรบนั่งได้ให้อักรัวนั่งครูน่ะก็ไปจังเปียหมอดอดกํารบนึงแหละโอเคมีแต่คลาญเยิ้มสวลគេไว้ข้างนอกโจบักอ่านั้นสัตว์แต่จิครูญเยิ้มสวลគេประชบจาวบักจนงานญเยิ้มสวลគេประชบเนี่ยนูบักอ่านั้นน่ะดาซ้ายหมอดอดกํารบរបស់យើងនឹងโอเคទី7ខ្ជិលគាត់ថាអ្នកណាក៏មានដែរធម្មជាតិរបស់មនុស្សទេអានឹងកើតមកក៏មានអាភាពខ្ជិលមកជាមួយដែរប៉ុន្តែគ្រាន់ថាអ្នកណាកែបានលឿនជាងនរណាអ្នកណាចាប់បានមើលឃើញគោលដៅជាងណាចាប់បានរកគោលដៅឃើញអាភាពខ្ជិលនឹងវាចាប់បានទៅបដាបដាមនុស្សឲ្យតែរកឃើញគោលដៅគេទៅបានបដាបដាអញ្ចឹងកើតមកខ្ជិលដូចតែគ្នាទេណាកើតមកសិតតែគេបចុកដូចតែគ្នានឹងទាំងគេទាំងខ្ញុំកើតមកមានចេះហូបខ្លួនឯងណាខ្ជិលមកពីកំណើតអូខេវាជារឿងធម្មតាប៉ុន្តែអ្នកណាចាប់រកឃើញហើយអ្នកណាចាប់បានរំដោះខ្លួនចេញពីភាពខ្ជិលអូខេធ្វើការរលួយកំចាំតែគេរលួយអស់ហើយបានខ្លួនឯងទៅត្រីគេបោះមងគេយកអស់គេចាប់អស់បានខ្លួនឯងទៅទៅទៅទិញសំណាញ់អូខេឈប់ខ្ជិលទៀតឈប់ដេកគោកចំទឹកដល់ថ្ងៃចាំងគូទៀតអូខេទី8បើដឹងតែខ្លួនឯងចង់ធ្វើអីចង់កុំចង់តែមត់យប់ឡើងស្ងាត់តាំងអារម្មណ៍គិតពីព្រោះមានពេលខ្លះពេលដែលយើងគេងទៅដល់លើក្រែស្អីក៏យើងឡើងរវល់តែការងារផ្ទះបោកផ្ទះជូតផ្ទះក៏ដោយយើងឡើងហើយអញ្ចឹងអារម្មណ៍យើងមូលហើយគិតសួរខ្លួនឯងអនាគតគិតយ៉ាងម៉េចយើងគួរតែដើរផ្លូវមួយណាទើបល្អអូខេគុំមួយថ្ងៃមួយថ្ងៃចេះតែសម្លសម័យអូខេបើរកឃើញគោលដៅអីមួយហើយយើងគិតឲ្យច្បាស់ថាយើងត្រូវធ្វើម៉េចដើម្បីឲ្យដល់ឬក៏បានសម្រេចនៅគោលដៅរបស់យើងអូខេឲ្យតែយើងអាសាគិតទី9
เอาแต่กึศวิ่งหนึ่งมีนเฉาะเจงสำคัญกลมคมครูนไอ้การน่ายังคมครูนไอ้ยังอัดมีนสังคมไอ้กลมบัดเพลย์ครูนไอ้ซอยังพิซซ่าอังเล่มุ้ยกินยังไง don't block your ability ใส่ก็ได้เจ็ดแต่กึศจะเติมเหมือนรู้เพื่อเหมือนเก่าอ่านนึงสลับครูนไอ้หมอเถิดครูนไอ้สลับอ่านนึงมีเหมือนข้อหึงอีเลฟเฟนจะมวยดึงจะวะหึงแต่ไม่มวยจะวะได้ก็โย่เนี่ยจำแต่ไม่นึงกินจะจะวะแต่ไม่นึงตั้งปีนั่นโต้เราโฮดดอลเราวิ่งทมล้างเราวิ่งอัพเฮนประดับจังหวะได้เดี๋ยวสาเหตุได้วิ่งเกิดทางวิ่งวิ่งประดับจังหวะนั่งอัดบังเรื่องนี้เตียนมวยนี่ก็ motivation ได้โอเคยังปีมุ่นยังเธอวิ่งอัดบังเนี่ยยังเติมเหมือนรูดแมนเพราะนั่นตอนนั้นยังเหมือนเติมเสียงครูนไอ้เนี่ยเติมดอกคัดครูนไอ้เนี่ยเติมบ่มปิงวิ่งเชียร์คนนี้ฮะเติมเฮียนดอลไม่อู่ตังคนล้นนี่น้องนั่นเติมการเตี้ยได้ไหมโอเคปีมุ่นยังอ่ะมีวิจิกรยังเธอเหมือนกันจังยังคอมบังเป็นวิจิกรบันดังไงก้มใจหึงเธอเหมือนกันติดโอเคติดดอกกอดประดามหึงดูใส่ติดเธอเชื่อมันดูใส่ก้มรู้ตามทอมมาจีก้มจะล้อมท่าเนี่ยมันอาช่วยกาทงดมบานก้มจะล้อมท่าเนี่ยมันอาคลายจะเชื่อสักเรื่องมันกึศเข้าให้บ่าวสั้นยืนเนี่ยไอ้กึศจังเนี่ยไอ้หนังขาดปีพรุ่งนี้เนี่ยไอ้จัดตุกลุนไอ้เชื่อมันสั้นบอกกับอ้าเนี่ยไอ้จัดตกครูนไอ้เจี๋ยฉันนั่งดับใบเนี่ยไอ้จัดตกครูนไอ้เจี๋ยแม่ดอโอเคมือโกนบาสันยิงจังเนี่ยกรอนได้จัดตกครูนไอ้เจี๋ยอุปกรณ์เต็มอ๋อเจี๋ยอุปกรณ์บานาน่าเจี๋ยมาสันบอกว่าเจี๋ยฉันนั่งดับใบเจี๋ยประดับจูบเตะนะให้ก่อเจี๋ยแม่ดอมือโกนโอเคเข้าทงุนเข้าทงุนกอดประดับทุบเธอคลุนเจี๋ยมาสันบอกอ่าชกเธอคลุนเจี๋ยมาสันจุดเตะหรือก็มาสันบงถุลีชกเธอคลุนเจี๋ยฉันนั่งดับใบโอเคยืงกูเจี๋ยมันนุยืงกูเจี๋ยมันนุสับปะตอนเข้มใหญ่ยังเหม็นบอบองชาวกลางเตะตือนี่ขังแถวปนใต้ยืงเตรียมไงนามวยบากีใบช่วยยืงจึงจำคลุนไอรูดอยสูเตรียมตุกบาสันเจ็บใดกอดละอยืงอัดจำบัดจะเกิดเฉินเนี่ยปนใต้มนุกเกิดมันโดยเตวดาเกิดบาเมียนอาไว้ได้ใบช่วยยืงเมียนสลักเบียแต่ต่อตังมวยก็ได้โอเคใต้เบอร์เนี่ยไงนี่อ่ะสมัติเพียบเตียงอ๋อเนี่ยอ๋อเมียนสลักเบียแต่ไว้เมื่อกี้จำแต่ติวเถอะเนี่ยจำแต่ติวเถอะโอเคจังครัวไงเธอเมียนอัดเมียนไฮเมียนกระจ่างในขนมได้ได้โอเคอันยังบาสันยี่กี้มันเพื่อบาปเลยจัดยืงกี้มันเพื่อบาปเลยกายยืงยืงอ้อคนหลุดได้ยืงสั่นลังหลุดได้ให้ยืงตอบสนองหลุดได้ยืงดังคนหลุดได้แต่มันอาตรอมเอาหลุดได้เธอบาปยืงไงแต่หลุดได้เธอบาปยืงมีอัพสี่อัพได้มีไฮสี่ไฮได้ปีบรู้หลุดได้ก็เธอบาปยืงหมดโอเคยังยืงอ้อจังคลายตัวเจี๊ยมาสินบอกอาหรือก็เจี๊ยมาสินจุดเตะไอ้บูมถลีไอ้อัดเตะโอเคยังเหมือนจะมันเสนอไปแต่ยังเป็นชัดคือยังเถื่อปนใต้ดาวซาปนใดยังกอดเงินไปกระลากอดก็ตังล้วนจีมันเสนก็ช่วยบอกอ่านได้ก็ช่วยจูบเตียนได้ก็ช่วยดำบ่ายได้ฉันขมิ้นหน้าจีมันเสนหรอเบอร์จีมันเสนจีมันเสนหนึ่งออกคนเดียวโอเคนี่คือจีดำไล่บอกยังฉันตัวใบทรายนี้อัพเจนแต่เถื่อกาทรายนี้อัพเจนแต่เถื่อกาเงี่ยรอซีเต้ก่อนเนี่ยเติร์ดแต่หัดวิจิกุลจำตกปีพรัวจีเบียงทรายนามวยเป้แดนเนี่ยเมียนวิจิกุลห้อยเมียนจำแนกดังห้อยปนใดดาพลวิญญ์ปีพรุ่งเนี่ยหนังมีนพลายตึ๊บเนี่ยหนังมีนแต่เจ็ดตึ๊บดาซันเนี่ยมีนจำแนดังเนี่ยมีนจำแนดังเนี่ยในแต่เตี้ยก็เรียนในผู้สมัยนี้สมัยดิจิทัลสมัยเทคโนโลยีกลมคลายโอเคอันยังมวยเตี้ยมุนเปย์ดาเนี่ยจุกใจส้มกลมอุดปรับเนี่ยดอกเตยอมพีกลมร่งมหาซาหรือบ่เนี่ยกลมร่งมหาเจ็ดบ่เนี่ยจีเวียงเฟือเวียงเหมือนบ้านขมักเกออุดกันแต่ครั้งขมักเกอกันแต่ครั้งโอเคปนตายในปีเดี๋ยวเนี่ยจุกใจหายเหมือนจำบ้านใจมามัดก็คิดดังแต่เนี่ยปากายได้ก็คิดดังแต่เนี่ยจุกใจได้ซาได้คิดขึ้นโดเตะคิดขึ้นโดหลานโอเคคิดขึ้นเฉลี่ยเปียสัตว์ระบบแบรนด์ปลาสัตว์ระบบแบรนด์โกนอะไรนั่งสัตว์เชี่ยมเยอะนั่งไปทลาหน่อยมั้งจริงๆเนี่ยไอ้หมายอุดแทนยืมจุกใจก่อนแต่คิดมือซ้ำไปเรียยืมคิดมือแต่ลานยืมคิดมือแต่เตะยืมคิดดังแต่ยืมจุกใจอ่ะหมายแต่อุดกี่ทีคิดอุดจะนัวยืมทีโอเคสลับไอ้ตอนมนุษย์เพราะยังไงกอดประดามหรือโปรได้ก็มาแต่ประดามแต่หนึ่งใส่กลมจุลแต่ครูนไอ้จิมหรือโปรอัดเจ๊ท่าแต่ซาสกปรกอัดเจ๊ท่าแต่ซาสมรอโอเคก
้มยีนะยื่นจึงดูเพราะสำรอมันสำคัญสำรอสำรอบ่ยื่นก็บังการเพียบเจี๊ยสกปรกเพียบบ่ยื่นก็จีลอยบ่ยื่นได้กอดเพียบกาโฮบจกก็เธอได้ประหยัดได้ก้มเจ๊ได้พักซีพักซีโฮบได้ระบอคลังระบอสไอก็โฮบบ้านดอลลาร์ที่จอมก็ชื่อเอาแบบปนเนี่ยมือไทยยังแบบปนยื่นนั่งกอดสักกรรมเอ๋โอเคยังเธอจะเห็นโฮบระบอได้เมียนสกปรกเพียบโอเคให้แต่ซาสกปรกเพียบบอกล้วนยังลีกาซิงก็มีภาษาท่าบาสันจิมลือพอมันเนี่ยเขาอันแต่อับชื้อย่อลอยซ้อมลอยโจเป็ดมาช้ามาช้ามายื่นหมัดตื้อตื้อโจเป็ดอ่ะย่อลอยนั่งอ่ะงอไว้ติงไอติงกับโบแบรนติงอ่ะแล้วบอกเมคอัพแบรนด์แบรนด์ชาแนลดีออลตักออฟครีมกับโบแบรนด์แบรนด์ย่อแต่ลอยชื่อนั่งเอาแบบปุ่นแบบปุ่นสบายจัดจองสลับแบบปุ่นสลันยื่นจองสลับย่อแต่ลอยซ้อมแต่เป็ดน้องโอเคยังกอดแบบท่าสกปรกเอาแต่เจ้าทายแต่ซาโจแต่ลอยนังติงกับบอสแบรนด์เอาปะปนเนาะเอาขี้นี่สบายจัดพองมัดใจลอยพองมัดมีดเอ็กซ์เพนแขวพองโยแต่เอ็กซ์เพนเนี่ยใครเชียร์บ้างอย่างอื่นนั่งผมนึกเชียร์พอดีชื่อแต่บอสซันยังกาพี่วิกัดบันทอยเฉินได้นะโอเคหรือกวีอาเชียร์เวียงบ้านได้จังมวยเตี๋ยมันนึกได้จังโจ๊กเจี๊ยกลุ่มวบหลังนังตึกปังเปียเนี่ยนี่ตึกโตรเนี่ยนู่ตึกแอดเนี่ยนี่ตึกแอดเนี่ยนู่กอดประดามท่านเนี่ยนะก็เกี่ยอัตมาในยมได้บ่เนี่ยไอ้ขมิ้นไปยาวแล้วเกี่ยก็เกี่ยมันเอาไปยาวเติ้ลเนี่ยไอ้ได้เพื่อจิ้มเนื้อยินปังลุ้นไอ้จ้องโจกใจแต่กึศล้างอันเถอะแอบอันนี้อันเถอะแอบออบอันนู้อันเถอะเลือกชื่ออันนี้กอดแผลกึศมือลางวิ่งโอเคมวยตีไปเลยไปชมอยู่มวยหนังพีปราชีกลุ่มโตจิตคลังไปโอเคตีปลัวเพียบโจกใจเหมือนตีปลาปตีนนี่คือกี่คำผังในกลุ่นกี่ยังยื่นคำผังวิ่งตอนเถื่อยื่นคำผังวิ่งตอนดอลยังกลมโตจัดพลังไปไกลหนึ่งห้อยเนี่ยนะกี่สกัดปะบะมุนสนกหอยกุมเพย์กี่โจกใจไงนี่มันประกอบมันประกอบทักกี่โจกใจไงใส่ยื่นปลาใจไงนี่ก็มันประกอบทักยื่นปลาใจไงใส่เอาแต่ยื่นคำพรังบ่กี่คำพรังกินเอาแต่โจกใจยื่นคำพรังยื่นไอปีปลาใจแต่โจกใจได้โอเคยังเอาแต่ยื่นคำพรังไงนามุ้ยแต่ยื่นแต่ตอนกี่ได้สตาร์บัตตอนโอเคนอนนาก็อาจุกใจได้นอนนาก็มีโอกาสจุกใจได้จ้องคอยบอกก่อนมนุษย์เนี่ยเนี่ยสักแต่มีโอกาสคลายแต่จีเนี่ยจุกใจสู้คนไหนตายิงพร้อมเอาโอกาสนี้หมกคนไหนได้หรือเตะโอเคยังลีกับซิงกอดประดามายิงสู้คนไหนปั้นโอเคยังไงนี่ยังจับดามทั้งเด็กทั้งหึงกูซาเฮ้ยทั้งหนึ่งการนี้ยมจังเพียบบอมบอลออกนี้สำคัญมายางเหมือนเนี่ยสำคัญโดยนี้ปั้นแต่อาชีพการนี้มาดอสมัยนี้สมัยปัจจัยกับวิจัยนี้สมัยตุ่มเนื้อนี้ตุ่มงูระบบการนี้อาทุนเจียงหัวซาวิอาเมียนอติปุลเจียงบอมบอลนะมีนลอยอาเทอร์แบบปนยังปีละอูอัดละอูปีไปจันแรงเสือไปจันได้แต่มีนลอยงูแรงเสือไปจันได้โอเคคลายจะอัดลอยเด้นึกใส่ด้วยนี้เอาแต่ยื่นปากไก่ปะได้แจดามบายเลยเอาแต่ยื่นปากไก่ปะได้แจจุกเตะจ้ะเอาแต่ยื่นปากไก่ปะได้แจเบากระอาปะได้แจมือโกนเลยจ้ะจังยื่นสู้แต่มวยน่าสำคัญเอาแต่ปนได้เลยเบอร์กิลึกดักเลยจริงเนี่ยบอมบ์นแกเอาอัดเพียบตะการงี้ปีพรุ่งอัดติปุลปีพรุ่งสมัยนี้เวียสมัยซ้ำไปแล้วนี่ยุ่มฮะสมัยนี้ไอ้กระดอยไอ้กระดอยก็ใจหึงลอยได้ตึกแปดอดลอยไม่ก้าจังหึงเฉินนะได้เวียบเตะจมวยลอยจังบองโอนเธอดังท่าอติปุระบอลอยเวียคลังเชียงนะบองโอนลอยเวียอาเชยกูซาใบบ้าปัดได้ยานโอตีเนี่ยสามนายเนี่ยตึกลอยปปุ้นกับเกียร์โอตีเนี่ยสามนายเนี่ยตึกลอยจังช่วงอดจังท่าเอาไอ้ดำไหลจะเลื่อยลอยนั่งคลังเชียงเนี่ยปนตายเบิร์นใจไปอิมเพ็กอติปุลในลอยเวียปัดเจคลังวิไอ้บอมใบกูซาเยิ้งบอมใบบอมบักกูซาเยิ้งบานบอมใบบอมบักบองโอนเยิ้งเอาชลุกเนี่ยบานเราสะอติปุลในลอยยังบอมบอลจังเหมือนจังยำจังไอ้บอมบอลโฟกเคอร์เลือกางี้บ้าเหมือนตอนโฟกเคอร์เลือกางี้เต้โซมบอมบอลเมตาโฟกเคอร์เลือกางี้ดาวเลือกางี้คลั่งเป้เดบอมบอลจบใจขนมอาชีพกางี้เฮ้ยคุณยำจือระจังเหมือนจังก็ปปุลยืงก็ปได้ยืงเมียนกาจีสไลยืงเชิญดาวซ่าก็ดังทายยืงสไลออกกาหลุยโอเคยังกอดหยุดหยุดสำคัญยืงดังรุ่นไอ้ของปงเทยยืงเหมือนกบกอดยืงเหมือนดาวเพลคอยังยังชื่อทำมันดูใส่มันดูเผาดูขี้ยืงปิ้งจัดดั้นห้อยเอาไว้เดี๋ยวยืงแหลกบังไปหลีปัดเจริญขึ้นลอยเหม็นเต้นลุ้นแต่ลอยโจดเตะลุ้นลอยโจดเตะโอเค
อันนั้นตั้งไปตั้งแบบปนสุดแต่อาจจะตัวโยบานเฮ้ยมีเป็นคลาบอาใจรุมเละเปรี้ยวหดเธอมาหดไปกอดย้ำแต่งรุ่นไอจีมหาเศรษฐีแต่งรุ่นไอจีเศรษฐีแต่งรุ่นไอจีออกยาโยมมันเจอทำหรือใส่นะมันรุมเพิ่มไปมันรู้สระตึกแน่เตี๋ยรุมเพิ่มดาวสระตึกแน่เตี๋ยโอเคยังส้มบอมโอนฟกเคอร์เลือดจิบกลางยังเอาคลั่งปีปลัวปะปนยังอาจเบาแสงมีกอดบานอาจลุงลมกอดบานแต่การเงียบมีไปครั้งเมย์โยออกกายยังแต่บาดหายกินเลยเอาให้ออกกายยังกินแต่ดาวบาดหายยังประบาดหายให้กลุ่มยัยรักไล่ปนยังกินแต่ดาวช่วงกลุ่มรอวิมีนเพื่อรอติดวิมแมนอ้อที่ได้ยังหรือโวลการเงียบกล้าปนกิชอบบานดาวซายยังหรือโวลแต่อดบานจับอารมณ์หมดขี้เนียโอเคอดควอลดีกีให้เพื่อเชิญดาวซายอดมีมโนสัญเจตนาดาวซายยังอดมีมโนสัญเจตนาในบานกิชอบอย่าตึกบานโอเคยังจ้องเขาชมเมียนรูปแบบมวยให้สมตัวบอมบ์นั่นได้มันอาชลอยสำนัวบ้านเราซาพิมลายแต่บัดเตะอับเทียนบอดไงนั่งอัดจับโอเคจังอาจมีหนอกกาเตะเปย์คอยจังรูปแบบมวยบอกพิมวิมินปรับรูปแบบมวยบอกพิมอีมวยพิมปรับกลุ่นไอ้ทำมวยอายุสามสับฉน้ำมวยอายุสามสับฉน้ำปรังโรลอยออกคลังปรังโรลอยออกคลังมวยอายุสามสับฉน้ำหายใบใจไปแบบนี้การเงียบแปดสิบร้อยครูซาพายบานแต่มาเพย์โอเคมุ่นอายุสามสิบชั่งก็วิ่งนี่ยกแต่เลือกการเงียบจิตมันคลั่งอ่ะจังเลี้ยบวางไปแบบนี้เฉินนะจิ้มมวยหนึ่งการเงียบโอเคเราหดดอกแปดสิบร้อยหายมาเพย์ไปร้อยบานแต่เลือกแต่ครูซาดิปีพรุ่งมีเป็นขนาดอายุสามสิบชั่งยังมีตอนมีครูซายังมีตอนเป็นหยาบเธอโยครูซานะยังปรังโอเคจังยังเลือกตั้งใจนึกเพราะอย่างหายนะก็มาเพย์ไว้เพย์บุญแน่ยังอายุผู้ซาตื้อโอเคผู้ยังหลายจุไวซึ่งมุ่นอายุสายสับฉน้ำนึกแต่คำรังโรยเด็ดๆปนแต่ยังใบใจไปแบบนี้การเงียจับซับใบใจเอาผู้ซาสามซับบานในท่ามุ่นอายุสายซับบานในยังเลิกจับผีสามซับตื้อแต่ยังมุ่นสายซับเล็ดดอกพิโรยเตี้ยแต่เอาคางผู้ซาไปยังยังผังจับซับเอากอดสามซับเล็ดแต่เอากอดโอเครูปมุ่นบอกยงมุ่นยังอายุ50ชั่วโมงยืงเหมือนปรังคลังไอ้ปีบรู้ตามสถานภิบสกปริบในยืงหรือก็ตามกำลังยังยืงปรังตามแต่อาจทั่วแต่บานอัดด้วยกำลังในขมีนี่นะยังยืงทั่วกาตามกำลังยืงมาดองตามสถานภิบปัจจุบันยืงหายใจเปย์บริอการนี้หกศพเอาขู่ซาสายศพยังขู่ซาเปย์บริยูเตยึงถึงการประกันแต่การเตยบอกหมดนะยังเอาคางประเดี๋ยวคางประปุ้นก็เถียมจัดอะไรนึงยังใจเลยก็ยูเตอร์เฉินเตอร์เฉินเตอร์เหมือนยูเตอร์ติดเตอร์เองยูเตอร์เฉินเตอร์เฉินเตอร์โอเคดอลระเบียบมุ่นอายุหกสิบชั่วโมงมุ่นอายุหกสิบชั่วโมงบานในทางอายุจับปีห้าสิบชั่วโมงลางเตอร์ตายมุ่นหกสิบชั่วโมงเถื่อกาห้าสิบร้อยเปรียบเลี้ยห้าสิบร้อยมีในทางยืมอัดจียิมเถื่อกาเรื่องเมาไงปมใบเมาคือใบเมาโอเคหรือก็ผัดทำบ้านผัดทำบ่ผัดทำนั่งเถื่อกาเผื่อคู่กบาครั้งยืงแต่เธอผ่าทามผ่าทามเตียอายุปันนั้นไงอ่อนเมียนไอ้แต่ปรังไงโอเคจังบ่าสันหยิบปรังอย่างฉันห้าสเปโร่ยังให้เปย์บริห้าสเปโร่ที่คือเนี่ยเตะให้จังดอลเมาส์ sorry เขยิมอายุห้าเอาช่องเตะกับดอลพิวเอาช่อง ot oh no อายุห้าสับชนะมันยมเตะเตะบ้านนอเมื่อจ่ายเลยหมวยจ่ายเลยหมวยไอจุยกางเย่เขยิมเนี่ยเย่ออกสก๊อตมาไงจังเปย์มันหกสับชนะโอเคคือบ้านสันยียังรอลอยเหมือนตอนครบเอ้ยยังเนื้อทุกการเทียบแต่กลมปรังหล่อหดดอกพลิกยีปีพรุ่งยีกันเดจ่าเตยจ่าเตยจับปีอายุหกสิบชั่วโมงลางเตยบ้านสันจีอาชบรอลอยชบรอลอยปนได้ปังเลยกี่หายท่าจมโนละกรรมมีแต่จูลมีใส่แต่ยังวิ่งยูกไอ้นั่งหรือว่ายังโจติงพิฮุนหรือว่าโจฮุนไอ้จำยลอยนั่งจับปีอายุหกสิบเตยตั้งจะชบทุกไอ้เตียงอ๋อชบทุกการเตียงอ๋อตุกเปรียวเลยเอาเย่ปีเนี่ยตาเย่เราซองแต่เย่อ่ะอ๋อโอเคนี่คือจะไว้ในยังอาจสัญญาจิมวยมันดูจะตีสลันบอจิมบานโอเคดาซาจองออมเทียนบอดไงหนึ่งเย่บานเฉินยังอดเมียนเปย์ชาวสำนัวสมโตแมนเตนข้อสำคัญท่าเปย์ในยังยูลคเนเตอร์ขู่ซายังจับดามยูลคเนได้โซมเมตายุกยูลคเนเจียบแซมหรือใส่เดาแซมหรือพอเพื่อเชิญก่อนดังแต่จริงประโยชน์คลังไงเมียนการยุกยุลจมพัวใดผมเมียนเปกละมุนก่อนอายุสามสับแซมก่อนเดาการพังเชิญนะจึงกรมประจันก่อนเชิญปีตุ้ยมาเว้นขนมเนียมเจียมหรือโปรบ่มนัดเธอการเลือกมอง
บ่มนักจังไปสกกรรมเขียวประเทศกระดอยตึกแหกกระดอยบ่มนักมันบ้านกับดอกขู่สาหัยส่งเปิดไดร์วอลเปิดไดโอทีเปิดไดกับรอบเฮียวตึกเราเคยุบยุบกระดอยแต่แล้วก็บัดได้อุทารับรอกระได้ล้างวิ่งจำตุกท่าบ่เธอการเลือกมองจมโนเธอเอาแบบปนเลือกหมดบ่กับดอกเฮียวแต่ดอกมองบุญมองดับเธอเอาลุยแบบปนเลือกหมดยัยขี้เนี่ยหายประตอมมาโรเปวิลีซัมสรอบน้ำมุ้ยเตยกับดอกกอดประปนให้โกนจูงกอดดาเลงชุบยัยไอ้ต่างอ่ะแพร่ท้าบองหนังซองโอนวิ่งยังครูซาประเดี๋ยวประปนมีนแต่กายุบยุลขี้เนี่ยมันแมนจำแต่จับของเขาขี้เนี่ยเด็กบ้าจังมีนสุเพะเหม่งโกลเปิดประกอบสลันกีเธอสลันจังกุนวิบัติระบอกีโอเคเขาช่วยกายดมเรือขี้เนี่ยโอเคมันแมนจวนผลิตขี้เนี่ยจำแต่จับแต่บ่ายขี้เนี่ยเอาไปชื่ออันนั่งมีแต่ใบบ่ายหายจีบเซ่บ่าวยื่นมันสลันเกตีมันสลันเกตเปิดประกอบได้กรมตะโยเกย์นอมเอาเวียนเวทนีดอลอาจจะนอนเขาอีจีบโอเคจีบเซ่ตาให้หนึ่งจีกรมเจแต่ประคองก้นจ่ายเอาโยแบบปนตามจัดยื่นโอเคชีวิตแต่บอกเกย์ไงขอยยื่นเนี่ยแต่กรมปุ่งแต่มือช่องไงขอยเนี่ยนังคลายแต่จีตาใจเด็กเนี้ยส้มเมตตากรมบังคอมแบบปนเออบังคอมก้นเอาตัวเรื่องมนุษย์ตามเอาไว้เดี๋ยวเนี่ยจองชีวิตระบกเกสระบกเกส้มเอาเกเรื่องดาวกลุ่นเกส้มแต่ปนังให้จุงโตเอาขู่ซานอ้อมเมียนสเปนกุลให้ส้มเอาเมียนการหยุกหยุกเนี่ย